నిప్పులతో మది నింపుకొని బతకాలి బాటసారి. జంటగా చితిమంటగా గతమంత వెంట ఉందిగా, ఒంటిగా నన్ను ఎన్నడూ వదిలుండనందిగా. చెంతే ఉన్నా సొంతం కావని నిందించే కన్నా, నన్నే నేను వెలివేసుకుని దూరం అవుతున్నా. ఎందుకే ఇలా గుండె లోపల ఇంత మంట రేపుతావు? అందని కలా అన్ని వైపులా అల్లుకోకిలా, ఆగనీక సాగనీక ఎన్నాళ్ళిలా. వెంటాడుతూ వేధించాలా, మంటైనను సాధించాలా, కన్నీటిని కురిపించాలా, జ్ఞాపకమై రగిలించాలా, మరుపన్నదే రానియవా దయలేని స్నేహమా.